So, hello everyone, how are you all? I hope you all are doing great and studying well. కనెక్టర్స్లో ఇది లాస్ట్ పార్ట్ అనమాట. ఆల్రెడీ పార్ట్ 1 పార్ట్ 2 చేసాం. ఇందులో అయితే రిమైనింగ్ రెస్ట్ ఏ టైప్స్ ఉన్నాయో అవన్నీ కవర్ చేద్దాం. బిఫోర్ దాట్, ఇఫ్ యు ఆర్ వాచింగ్ మై ఛానల్ ఫర్ ద ఫస్ట్ టైం, ప్లీజ్ డూ లైక్ అండ్ సబ్స్క్రైబ్ టు ద ఛానల్. అండ్ గైస్, ప్లీజ్ డోంట్ ఫర్గట్, లైక్ వీడియోస్ అయితే చూస్తున్నారు, అట్లీస్ట్ యూ పీపుల్ ఆర్ నాట్ ఈవెన్ లైక్ గివింగ్ ద లైక్. At least you should have give the like for my efforts. And yeah, hype కూడా ఇవ్వండి వీడియోకి. సో యా, ఇది మనకి 4 టైప్స్, ఆల్రెడీ ప్రీవియస్ 2-3 టైప్స్ డిస్కస్ చేసాం కదా టైప్స్ ఆఫ్ కనెక్టర్స్లో. ఇది 4th టైప్ అనమాట. ఇందులో రిజల్ట్ అండ్ రీజన్ అన్నట్టు. రిజల్ట్ రీజన్ కనెక్టర్స్ ఆర్ వర్డ్స్ ఆర్ ఫ్రేజెస్ దట్ లింక్ అ కాజ్ ఆర్ reason to its resulting effect or consequence in a sentence. సో ఈ కనెక్టర్స్ ఏంటంటే, ఒక రిజల్ట్ దాని యొక్క రీజన్, కాజ్ అండ్ ఎఫెక్ట్ అంటారు కదా, దానికి సెంటెన్స్లో కాజ్ అండ్ ఎఫెక్ట్ ఉన్న 2 డిఫరెంట్ సెంటెన్సెస్ని కలపడానికి రిజల్ట్ రీజన్కి రిలేటెడ్ కనెక్టర్స్ యూజ్ అవుతాయి అన్నమాట. వాటి అవేంటో చూద్దాం. బికాజ్, యాజ్, సిన్స్, ఇవి చాలా మోస్ట్ కామన్లీ అడిగేవి లైక్ కాజ్ అండ్ ఎఫెక్ట్లో. సో దీస్ ఆర్ అమాంగ్ ద మోస్ట్ స్ట్రైట్ ఫార్వర్డ్ కనెక్టర్స్ ఫర్ ద ఇండికేటింగ్ ఎ రీజన్. సో ఏదైనా ఒక కాజ్ ఉందంటే దానికి ఎఫెక్ట్ ఆఫ్ కోర్స్ ఉంటుంది కదా. సో కాజ్ అండ్ ఎఫెక్ట్ అని నీకు అర్థమైతే సెంటెన్స్లో చదివిన తర్వాత యూ ఆల్వేస్ హ్యావ్ టు యూజ్ ఆల్ దీస్ 3 అన్నట్టు. 3 connectors. They introduce the cause that leads to a particular result. సో ఇవేంటంటే ఒక కాజ్ని ఇంట్రడ్యూస్ చేస్తే ఏంటి, ఒక పర్టికులర్ రిజల్ట్ వచ్చేలాగా. ఏవైతే ఏ కాజ్ అయితే ఉందో దానికంటే ఒక పర్టికులర్ రిజల్ట్ ఉంటుంది కదా, సో దానికి రిలేటెడ్ ఇవి కనెక్ట్ చేస్తాయి అన్నమాట. ఎగ్జాంపుల్ వచ్చేసి, షీ వాజ్ లేట్ ఫర్ వర్క్ బికాజ్ హర్ కార్ వుడెంట్ స్టార్ట్. సో తను లేట్ ఎందుకయింది, బికాజ్ తన వెళ్ళే కారు ఏదైతే ఉందో అది స్టార్ట్ కాలేదు అందుకని. సో మీకు అర్థమయ్యే ఉంటుంది కదా, అలా అన్నట్టు. యాజ్ ఎ రిజల్ట్ ఆఫ్ దర్ టీమ్ వర్క్ ద ప్రాజెక్ట్ వాజ్ కంప్లీటెడ్ అహెడ్ ఆఫ్ స్కెడ్యూల్. అంటే వాళ్ళు ఆ టీం, ఎవరైతే టీం వర్క్ ఉందో వాళ్ళు కష్టపడిన కష్టం వల్లే ఆ ప్రాజెక్ట్ ఏదైతే ఉందో ఆ స్కెడ్యూల్ కన్నా ముందే కంప్లీట్ చేయగలిగారు. సో ఇక్కడ కాజ్ ఒకటి, ఎఫెక్ట్ ఉంది కదా. కాజ్ అంటే వాళ్ళ హార్డ్ వర్క్ వల్లే అది ప్రాజెక్ట్ అనేది బిఫోర్ స్కెడ్యూల్లో కంప్లీట్ చేయగలిగారు. సిన్స్ ద కన్సర్ట్ టికెట్స్ వర్ సెల్లింగ్ అవుట్ క్విక్లీ, వీ పర్చేస్ దెమ్ ఆన్లైన్ టు సెక్యూర్ అవర్ సీట్స్. ఏదైతే కాన్సర్ట్ ఉందో ఆ టికెట్స్ చాలా ఫాస్ట్గా అమ్ముడైపోతున్నాయి కాబట్టి వీ పర్చేస్ దెమ్ ఆన్లైన్. సో దేర్ ఫోర్, దస్, హెన్స్, ఈ 3 కనెక్టర్స్ కూడా కాజ్ అండ్ ఎఫెక్ట్ని తెలిపేవన్నమాట. దీస్ కనెక్టర్స్ ఆల్సో ఇంట్రడ్యూస్ ఏ రిజల్ట్ ఆర్ కంక్లూజన్ దట్ ఈస్ డ్రాన్ ఫ్రమ్ ఏ గివెన్ రీజన్ ఆర్ క్లాజ్. ఒక రీజన్ నుంచి తీసుకున్న కంక్లూజన్ ఆర్ రిజల్ట్ని ఇంట్రడ్యూస్ చేయడానికి దీస్ కనెక్టర్స్ ఆర్ యూస్ఫుల్ అన్నట్టు. The weather was extremely hot, therefore they decided to stay indoors. సో ఏదైతే వెదర్ ఉందో అది చాలా హాట్గా ఉంది. సో ఆల్మోస్ట్ ఆఫ్ కోర్స్ ఇప్పుడు నౌవేడేస్ ఈవెన్ వీఆర్ ఫేసింగ్ హీట్ వేవ్స్, రైట్? సో ఎండగా ఉంటే మనం అవాయిడ్ చేస్తాం కదా బయటకు వెళ్ళడానికి. దాట్స్ వై ఇది కాజ్ అంటే దీని ఎఫెక్ట్. దాట్స్ వై వీఆర్ నాట్ గోయింగ్ అవుట్ సైడ్. దే డిసైడెడ్ టు స్టే ఇండోర్స్. ఇవి రిమైనింగ్ ఎగ్జాంపుల్స్. సో ఏంటంటే, దిస్ కనెక్టర్ ఈజ్ ఆఫెన్ యూజ్డ్ ఇన్ ఇన్ఫార్మల్ లాంగ్వేజ్ టు ఇండికేట్ ఏ రిజల్ట్ ఆర్ కాన్సిక్వెన్స్. సో కాజ్ అండ్ ఎఫెక్ట్ ఇన్ఫార్మల్ లాంగ్వేజ్, ఒక 2 ఫ్రెండ్స్ మధ్య కానీ ఫ్యామిలీస్ మధ్య కానీ జరిగినప్పుడు అలాంటి కన్వర్జేషన్స్లో సో అనేది ఫ్రీక్వెంట్గా యూజ్ చేస్తామన్నమాట. హీ స్టడీడ్ డిలిజెంట్లీ, సో హీ పర్ఫార్మ్డ్ వెల్ ఆన్ ద ఎగ్జామ్. తను చాలా బాగా చదివాడు, దట్స్ వై హీ పర్ఫార్మ్డ్ వెల్ ఇన్ ద ఎగ్జామ్. తను ఎగ్జామ్లో మంచిగా పర్ఫార్మ్ చేయగలిగాడు అలా అన్నట్టు. Consequently, this is also most commonly used asked, like they used to ask examination most commonly, guys, so you have to remember this. Consequently, this connector explicitly signifies a result or effect that follows from a specific cause. ఒక స్పెసిఫిక్ కాజ్ నుంచి ఫాలో అయ్యే రిజల్ట్ కానీ ఎఫెక్ట్ కానీ తెలిపేదాన్ని ఈ కనెక్టర్ యూజ్ చేస్తాం. కాన్సిక్వెంట్లీ, ఓకే. The heavy rain caused flooding in the area.
కన్సిక్వెంట్లీ మెనీ హోమ్స్ వేర్ డ్యామేజ్డ్. సో ఏదైతే ఎక్కువ ఆ ఏరియాలో ఎక్కువ లైక్ వర్షపాతం వల్ల చాలా వరదగా ఫ్లడింగ్ స్టార్ట్ అయింది కాబట్టి చాలా హోమ్స్ కూడా లైక్ డ్యామేజ్ అయిపోయి అన్న మీనింగ్లో యూస్ చేస్తున్నాం. ఫర్ ఇట్ కెన్ బి యూస్ టు ఇంట్రడ్యూస్ అన్ ఎక్స్ప్లెనేషన్ ఆర్ రీజన్ ఫర్ సంథింగ్. సో ఇదేంటంటే ఫర్ అనేది ఒక ఎక్స్ప్లెనేషన్ కోసం కానీ లేదంటే రీజన్ ఫర్ సంథింగ్ దానికి రిలేటెడ్ ఇంట్రడ్యూస్ చేయడానికి ఈ ఫర్ అనేది యూస్ చేస్తాం. హీ అపాలజైజ్డ్ ఫర్ బీయింగ్ లేట్ డ్యూ టు ట్రాఫిక్. అతను ట్రాఫిక్ వల్ల లేట్గా రావడం వల్ల హీ అపాలజైజ్డ్, తను క్షమాపణ కోరాడు అన్నట్టు. దే ఆర్గనైజ్డ్ ఏ చారిటీ ఈవెంట్ ఫర్ రైజింగ్ They organized a charity event for raising funds to support underprivileged children. సో వాళ్ళు ఒక చారిటీ ఈవెంట్ని ఆర్గనైజ్ చేశారు. ఎందుకు? ఫండ్స్ రేజ్ చేయడానికి. ఎందుకు? టు సపోర్ట్ అండర్ ప్రివిలేజ్డ్, అంటే కొంచెం ఎవరికైతే సపోర్ట్ కావాలో అలాంటి చిల్డ్రన్కి సపోర్ట్ చేయడానికి వాళ్ళు ఆర్గనైజ్ చేశారు ఒక చారిటీ ఈవెంట్. Due to also most commonly asked connector, guys. This phrase indicates the reason or cause behind a particular result. ఇదేంటంటే డ్యూ టు అనేది ఒక ఫ్రేజ్లో తీసుకుంటే ఆఫ్ కోర్స్ ఇట్స్ అ కనెక్టర్. ఇట్ ఇండికేట్స్ రీజన్ ఆర్ కాజ్ బిహైండ్ ఏ ఒక పర్టికులర్ రిజల్ట్ యొక్క వెనుకున్న రీజన్ అండ్ కాజ్ని ఇది ఇంట్రడ్యూస్ చేస్తుంది అనమాట. ద ఫైట్ వాజ్ క్యాన్సల్డ్. ఫైట్ అనేది క్యాన్సిల్ అయిపోయింది. ఎందుకు? డ్యూ టు బ్యాడ్ వెదర్ కండిషన్స్. ఫైట్ కాదు గైస్, సారీ, ఫ్లైట్. ద ఫ్లైట్ వాజ్ క్యాన్సల్డ్. ఎందుకు క్యాన్సిల్ అయింది అనుకుంటే డ్యూ టు వెదర్ కండిషన్స్. చూసారు కదా, ఒక రీజన్ అండ్ కాజ్ బిహైండ్ ద పర్టికులర్ రిజల్ట్స్. ఇది రిజల్ట్. ఫ్లైట్ ఎందుకు క్యాన్సిల్ అయిపోయింది అండ్ రిజల్ట్ అనుకుంటే డ్యూ టు వాట్? బ్యాడ్ వెదర్ కాజ్. సో ఓవింగ్ టు, సిమిలర్ టు డ్యూ టు, దిస్ ఫ్రేజ్ ఈజ్ యూస్డ్ టు ప్రొవైడ్ ద రీజన్ ఆర్ కాజ్. సేమ్ డ్యూ టు ఎలాగో ఓవెన్ టు కూడా అలాగే. ఓవెన్ టు హర్ హార్డ్ వర్క్ షీ అర్న్డ్ అ ప్రమోషన్. డ్యూ టు తన హార్డ్ వర్క్ వల్లే, ఈవెన్ ఇఫ్ వీ ప్రిపేర్ వెల్ ఫర్ ద ఎగ్జామినేషన్స్ వీ డూ క్రాక్ అవర్ ఎగ్జామ్స్. దట్స్ వై సేమ్ లైక్ షీ వర్క్డ్ హార్డ్, దట్స్ వై షీ అర్న్డ్ అ ప్రమోషన్. In light of, this phrase introduces a reason or justification for something in consideration of a particular context. సో ఏంటంటే ఈ ఫ్రేజ్ ఏంటి? ఒక రీజన్ కానీ జస్టిఫికేషన్ ఆఫ్ సంథింగ్ ఒక విషయానికి సంబంధించిన రీజన్ ఆర్ జస్టిఫికేషన్ని ఇంట్రడ్యూస్ చేస్తుందన్నమాట. ఇది చూద్దాం. ఇన్ లైట్ ఆఫ్ రీసెంట్ ఈవెంట్స్ సెక్యూరిటీ మెజర్స్ హ్యావ్ బీన్ ఇంక్రీస్డ్. ఈ రీసెంట్గా జరుగుతున్న ఈ ఈవెంట్స్ వల్ల సెక్యూరిటీ రీజన్స్ అనేవి ఇంకా ఎక్కువ ఇంక్రీజ్ చేశారు అన్నట్టు. Because of the fact that this longer phrase serves as an explicit reason connector. సో ఇదేంటంటే రీజన్ని ఒక కాజ్ యొక్క రీజన్ ఎక్స్ప్లెనేషన్ ఆర్ ఇంట్రడ్యూస్ చేయడానికి ఈ కనెక్టర్ యూజ్ చేస్తాం. ఇట్స్ అ బిగ్ ఫ్రేజ్, యూ కెన్ సే లాంగర్ ఫ్రేజ్. బికాస్ ఆఫ్ ద ఫ్యాక్ట్ దట్ హీ హ్యాడ్ అ ఫీవర్ హీ కుడెంట్ అటెండ్ ద మీటింగ్. సో తనకి ఫీవర్ ఉంది కాబట్టి హీ కుడెంట్ ఏబుల్ టు అటెండ్ ద మీటింగ్. తను ఆ మీటింగ్కి రాలేకపోయారు. యాజ్ అ రిజల్ట్, దిస్ ఫ్రేజ్ క్లియర్లీ లింక్స్ ద రిజల్ట్ విత్ ఇట్స్ కాజ్. ఇదేంటంటే క్లియర్గా ఆ కాజ్కి దాని యొక్క రిజల్ట్స్ని లింక్ చేస్తారనమాట. యాజ్ అ రిజల్ట్ ఆఫ్ ద యాక్సిడెంట్ ద రోడ్ వాజ్ క్లోజ్డ్ ఫర్ రిపేర్స్. అంటే ఆ యాక్సిడెంట్ అవ్వడం వల్ల రోడ్ అనేది క్లోజ్ చేశారు రిపేర్ చేయడానికి. దట్స్ వై ఆల్సో ఇట్ సర్వ్స్ యాజ్ అ కనెక్టర్ in sentences to provide explanations, reasons or justifications for something that has occurred or for a decision that has been made. ఒక డెసిషన్ ఏదైతే ఉందో లేదంటే ఒక రిజల్ట్ ఏదైనా జరిగి ఉందో దాని యొక్క కాజ్ ఆర్ ద రీజన్ బిహైండ్ దాన్ని ఇంట్రడ్యూస్ చేయడానికి దట్స్ వై యూజ్ చేస్తాం అన్నమాట. He had extensive experience in project management and that's why he was chosen as the team lead. తను టీమ్ లీడ్లో ఎంచుకోబడ్డాడు. ఎందుకు? బికాజ్ హీ హ్యాడ్ ఎక్స్పీరియన్స్ ప్రీవియస్ ఎక్స్పీరియన్స్ ఆన్ ప్రాజెక్ట్ మేనేజ్మెంట్. తను మున్పు ప్రాజెక్ట్ మేనేజ్మెంట్ మీద వర్క్ చేశాడు కాబట్టి తన దగ్గర ఆ నాలెడ్జ్ ఉంది కాబట్టి ఎవ్రీవన్ చూస్డ్ హిమ్ యాజ్ ఎ టీమ్ లీడ్. ఇప్పుడు మనకి ఫిఫ్త్ టైప్ ఆఫ్ కనెక్టర్స్ వచ్చేసి కండిషన్ బేస్డ్ గైస్.
ఇక్కడ కండిషన్ బేస్డ్ అంటే కండిషన్ బేస్డ్ కనెక్టర్స్ ఆర్ వర్డ్స్ ఆర్ ఫ్రేజెస్ యూజెస్ టు ఇంట్రడ్యూస్ కండిషన్స్, కంటింజెన్సీస్ ఆర్ సర్కమ్స్టాన్సెస్ ఇన్ సెంటెన్సెస్. ఇప్పుడు ఏంటంటే కండిషన్ బేస్డ్ కనెక్టర్స్ని ఏంటంటే ఒక కండిషన్ని ఇంట్రడ్యూస్ చేయడానికి ఆ సర్కమ్స్టాన్సెస్ కానీ ఆర్ ఎల్స్ కంటింజెన్సీస్ కానీ అలాంటి సెంటెన్సెస్లో ఒక ఇంట్రడ్యూస్ చేయడానికి దేన్ని కండిషన్ బేస్డ్ అప్పుడు మనం ఇవి యూజ్ చేస్తాం. దీస్ కనెక్టర్స్ ఆర్ యూజ్ టు కన్వే రిలేషన్షిప్ దట్ డిపెండ్స్ ఆన్ స్పెసిఫిక్ కండిషన్స్ బీయింగ్ మెట్. ఒక రిలేషన్షిప్ ఏంటంటే కొన్ని రిలేషన్షిప్ ఏంటంటే టర్మ్స్ అండ్ కండిషన్స్ మీద డిపెండ్ అయి ఉంటుంది. ఇఫ్ యూ రెస్పెక్ట్ ఐ డూ రెస్పెక్ట్ అన్నట్టు, గివ్ రెస్పెక్ట్ టేక్ రెస్పెక్ట్ అన్నట్టు ఒక టర్మ్ ఒక టూ థింగ్స్ మధ్య రిలేషన్షిప్ని కన్వే చేసేదాన్ని ఏంటి అవి ఏంటంటే స్పెసిఫిక్ కండిషన్స్ని మెట్ అవ్వాలి, రీచ్ అయితే అప్పుడు అలాంటి సిచ్యువేషన్స్కి లైక్ చెప్పడానికి ఇవి యూజ్ చేస్తారనమాట ఈ కనెక్టర్స్. ఇఫ్ దిస్ ఈజ్ వన్ ఆఫ్ ద మోస్ట్ కామన్లీ యూజ్డ్ కండిషన్ బేస్డ్ కనెక్టర్ గైస్, లిటరలీ దిస్ ఈస్ ద మోస్ట్ కామన్లీ ఆస్క్డ్ క్వశ్చన్ ఆల్సో కండిషన్ బేస్డ్ అయితే. సో అంటే ఇఫ్ ఇట్ రెయిన్స్ వీ విల్ స్టే ఇండోర్స్. ఇప్పుడు కనుక వర్షం పడితే మేము ఇంట్లోనే ఉంటాం, వర్షం పడితే మేము ఎందుకు లోపలికి వెళ్తాం అన్నట్టు. ఇఫ్ షీ కంప్లీట్స్ ద అసైన్మెంట్ ఆన్ టైమ్ షీ విల్ రిసీవ్ అ బోనస్. తను ఇన్ టైంలో కనుక ఆ అసైన్మెంట్ కంప్లీట్ చేయగలిగితే తను బోనస్ తీసుకోవడానికి ఎలిజిబుల్ అవుతుంది. కండిషన్ అంటే కండిషన్స్ అప్లై అన్నట్టు. ఇఫ్ యూ డూ దిస్ యూ విల్ గెట్ దట్, ఇఫ్ యూ వాంట్ దాట్ యూ హ్యావ్ టు వర్క్ హార్డ్ ఫర్ దట్. లైక్ అలా అనమాట. ఒకటి నీకు కావాలంటే దానికోసం నువ్వు ప్రయత్నించాలి, దానికోసం నువ్వు పని చేయాలి. అలాగే కండిషన్ బేస్డ్ సెంటెన్సెస్లో ఇవి యూజ్ చేస్తాం. ఇఫ్ యూ ప్రిఫర్ క్లాసికల్ మ్యూజిక్ వీ కెన్ లిసన్ టు దాట్, ఇఫ్ నాట్ వీ కెన్ చూస్ సంథింగ్ ఎల్స్. నువ్వు ఏంటంటే నువ్వు ఇప్పుడు క్లాసికల్ మ్యూజిక్ ప్రిఫర్ చేయగలిగితే కనుక మనం అది వినొచ్చు, లేదంటే వీ కెన్ చూస్ ఎనీ సంథింగ్ ఎల్స్, ఎనీ అదర్ మ్యూజిక్ అన్నట్టు. అన్లెస్, సో అన్లెస్ అనేది టైం గురించి కాకుండా థింగ్స్ కోసం మాట్లాడుతుంది గైస్. అదే అంటిల్ అనేది ఒక టైం కోసం మాట్లాడుతుంది. దట్ ఇవి కూడా కండిషన్ రిలేటెడ్ మాత్రమే, కాకపోతే టైం రిలేటెడ్ ఇది మాట్లాడుతుంది, థింగ్స్ రిలేటెడ్. వీ విల్ గో ఫర్ ఏ పిక్నిక్ అన్లెస్ ఇట్ రైన్స్. అది వర్షం పడకపోతే మనం పిక్నిక్ వెళ్తాం, ఒకవేళ రైన్ పడితే కనుక మారిపోతాం అన్నట్టు. ఒక థింగ్స్ ఆర్ లైక్ ఒక రిలేషన్ కోసం మాట్లాడేటప్పుడు మనం అన్లెస్ యూజ్ చేస్తాం. అంటిల్ అనేది ఒక టైం గురించి మాట్లాడేటప్పుడు అంటిల్ యూజ్ చేయాలి. ప్లీజ్ కీప్ ద డోర్ క్లోజ్డ్ అంటిల్ ద స్టార్మ్ హ్యాస్ పాస్డ్. ఆ స్టార్మ్ ఏదైతే ఉందో అది వెళ్ళిపోయే వరకు ప్లీజ్ క్లోజ్ ద డోర్ అన్నట్టు. ప్రొవైడెడ్ దట్ ఇంట్రడ్యూసెస్ కండిషన్ దట్ ఇట్ ఫుల్ఫిల్డ్ అలౌడ్ ఫర్ పర్టికులర్ యాక్షన్ ఆర్ రిజల్ట్. సో ఇక్కడ ఏంటంటే యూ కెన్ బారో మై కార్ ప్రొవైడెడ్ దాట్ యూ రిటర్న్ ఇట్ బై టుమారో. సో నువ్వు నా కార్ తీసుకోవచ్చు, బట్ టుమారో యూ హ్యావ్ టు రిటర్న్ ఇట్. In case, this connector is also used to introduce a precautionary condition or contingency. ఒక ప్రికాషనరీ లైక్ ప్రికాషన్స్ అంటే ఏంటంటే రూల్స్ అండ్ ఏదైనా మనం ఒకటి చేస్తున్నామంటే కొన్ని ప్రికాషన్స్ ఉంటాయి కదా, జాగ్రత్తలు అన్నట్టు. అలాంటి సెంటెన్సెస్ని ఇంట్రడ్యూస్ చేసేటప్పుడు ఇన్ కేస్, బ్రింగ్ ఎన్ అంబ్రెల్లా ఇన్ కేస్ ఇట్ రైన్స్. గొడుగు తెచ్చుకొని, అది గొడుగే కదా అంటారు తెలుగులో, ఎస్, గొడుగు తెచ్చుకోండి మేబీ వర్షం పడవచ్చు అని. లైక్ ఇక్కడ ప్రికాషన్ అంటే చెప్తున్నా, ఒక కైండ్ ఆఫ్ జాగ్రత్త చెప్తున్నట్టు కదా. యాజ్ లాంగ్ యాజ్ ఇట్ సెట్స్ అ కండిషన్ దట్ మస్ట్ బీ కంటిన్యూస్లీ మెట్ ద పర్టికులర్ రిజల్ట్ టు బి మెన్షన్. యాజ్ లాంగ్ యాజ్ అంటే ఒక పర్టికులర్ రిజల్ట్ మెయింటైన్ కోసం చెప్పేదానికి ఈ చెప్పడానికి ఇది యూజ్ చేస్తాం. యాజ్ లాంగ్ యాజ్ యూ కెన్ యూజ్ మై కంప్యూటర్ యాజ్ లాంగ్ యాజ్ యూ డోంట్ డిలీట్ ఎనీ ఫైల్స్. నువ్వు నా కంప్యూటర్ యూజ్ చేసుకోవచ్చు, బట్ దానిలో ఉన్న ఫైల్స్ ఏవైతే ఉన్నాయో అవి మాత్రం నువ్వు టచ్ చేయకూడదు, డిలీట్ చేయకూడదు అన్నట్టు. ఓన్లీ ఇఫ్. దీంతో ఎగ్జాంపుల్ చూసుకుంటే యూ విల్ పాస్ ద ఎగ్జామ్ ఓన్లీ ఇఫ్ యూ స్టడీ రెగ్యులర్లీ. ఇప్పుడు ఏంటంటే ఒక ఎగ్జామ్, ఇప్పుడు మనం బ్యాంకింగ్ ఎగ్జామ్స్కి ప్రిపేర్ అవుతున్నాం, మనం ఎప్పుడు సింప్లీ ఐడియల్గా నోటిఫికేషన్ వచ్చిన తర్వాత దాన్ని ఫిల్ చేసేసి సింప్లీ వెళ్ళి రాసేస్తే మనకేం వచ్చేది కదా, వీ కాంట్ ఈవెన్ పర్ఫామ్ వెల్. సో మనం మంచిగా ప్రిపరేషన్ చూసుకొని వెళ్తేనే కదా వీ కెన్ క్రాక్ దట్ ఎగ్జామ్. ఓకే, ఈవెన్ ఇఫ్ ఇది కూడా అంతే. ఆన్ ద కండిషన్ దాట్ emphasizes that a specific condition must be met for an action or agreement to take place.
అంటే స్పెసిఫిక్ యాక్షన్ కానీ ఒక అగ్రిమెంట్ అయ్యే అంటే ఒక స్పెసిఫిక్ కండిషన్, అంటే ఒక యాక్షన్ జరగడానికి ఒక స్పెసిఫిక్ కండిషన్, దానికోసం ఆ రెండు జరగడానికి యూజ్ చేసేదాన్ని ఆన్ ద కండిషన్ దట్ అంటారు. ఒక స్పెసిఫిక్ కండిషన్ మీద ఆ పర్టికులర్ యాక్షన్ జరగాలి, అలాంటి సిచ్యువేషన్లో ఇది యూజ్ చేస్తాం. వీ కెన్ ప్రొసీడ్ ఆన్ ద కండిషన్ దట్ యూ సైన్ ద కాంట్రాక్ట్. నువ్వు కాంట్రాక్ట్ సైన్ చేస్తే వీ కెన్ ప్రొసీడ్ అన్నట్టు. అజ్యూమింగ్ దాట్, ఇది కూడా అంత ఇంపార్టెంట్ ఏం కాదు. సపోజ్ దాట్, సిమిలర్ టు అజ్యూమింగ్. ఇన్ ద ఈవెంట్ ఇంట్రడ్యూసెస్ అ కండిషన్ బేస్డ్ పాసిబుల్ ఫ్యూచర్ అకరెన్స్. అంటే ఫ్యూచర్లో జరిగే అకరెన్స్ కోసం ఇంట్రడ్యూస్ చేసే కండిషన్ బేస్డ్ కనెక్టర్ అన్నట్టు. ఇన్ ద ఈవెంట్ దాట్ ద మీటింగ్ ఈజ్ క్యాన్సల్ వీ విల్ రీషెడ్యూల్ ఇట్. ఒకవేళ ఆ మీటింగ్ క్యాన్సిల్ అయితే కనుక వీ విల్ రీషెడ్యూల్ ఇట్, మనం మళ్ళీ రీషెడ్యూల్ చేస్తాం. గివెన్ దాట్ ఇట్స్ అ హాలిడే ద ఆఫీస్ విల్ బీ క్లోజ్డ్. సో ఈరోజు హాలిడే కాబట్టి ద ఆఫీస్ విల్ రిమైన్ క్లోజ్డ్ అన్నట్టు. సో యా, అయిపోయింది గైస్. వీ విల్ డిస్కస్ ద క్వశ్చన్స్ ఇన్ ద కమింగ్ లెక్చర్స్. ఓకే, కనెక్టర్స్ పార్ట్ అయితే కంప్లీట్ అయిపోయింది. సో యా, దట్స్ ఇట్ ఫర్ ద కనెక్టర్స్. టుమారో ఐ విల్ కమ్ అప్ విత్ ద ప్రాక్టీస్ సెషన్స్ క్వశ్చన్స్ అనమాట. సో హ్యావ్ ఎ గ్రేట్ టైమ్. Meanwhile, you just have to practice and revise all these connectors and its types. Okay, thanks for watching. Have a great time. Stay consistent. Okay.